你知，兩處聯姻不來去，只愛春裝來也擔緊，對你祖宗無懷疑。哎哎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 哎，對你祖宗無懷疑。 不管你係何樣人，粉飾紅顏攀不起，何苦過意定那分歧，請你思想轉回去，何苦過意定那分歧，請你思想轉回去。你請回吧。 你講麼个？鳳英今晡日已經嫁分別儕咧。 係啊，你慢來一步咧。我家鳳英啊，今日就愛出嫁咧。 哦，鳳英，你係正經个嗎？ 哼，你無看著廳堂之上眾燈結彩，敢講係假个嗎？ 鳳英，該日𠊎兜兩儕見面，在山林底背，你根本就無一息息个情意對𠊎嘛？ 亞羅，𠊎只知你係𠊎个救命恩人，𠊎並無其他个意思，你請離開吧。 你這個人啊，好奇怪啊！啊你將話講到恁明白咧，郎少爺，歹勢，請你離開，莫打攪𠊎俚个婚事。 鳳英，𠊎對你一片真心，請你嫁分𠊎。 你，哼，來人啊，將佢拖出去！哼，你這狂徒，你敢打傷𠊎个人！ 哼！今晡日𠊎一定愛討著鳳英，若無成功，就算打死𠊎也無離開。 哼！呀！ 好了啦！你放手！你這個野蠻，真个恁無講理！三番兩次愛你離開，你還打算愛你出嫁人，你分明就係心性凶殘、殺身為樂个狼族！𠊎鳳英永遠就無想過見著你了啦！ 無想著，𠊎一片个真情，換來講，𠊎係一個失血成性个人。心亂啊，你啊嘛，心意呀來心啊，相見，綿綿來解情意啊。如今啊，卻係將𠊎也來棄啊。聲聲啊來寄啊寄，遠送啊來天啊，為何聾啊丑係無祖先啊？父親啊，對啊𠊎，無情啊來言啊。就連啊，鳳兒也將𠊎也來騙啊。 少爺，佢兜正經係靠勢欺人，你一片个真心，啊毋過佢兜煞講你嗜血成性，恩將仇報，還毋單淨恁樣呢，佢還罵盡𠊎俚聾丑个人，也係愛仰結煞，無討著佢朱鳳英，這下也無面轉去聾丑咧。鳳英！眾人對𠊎就無情面啊！莫怪𠊎將愛來化書煙啊！切莫後悔來不留戀啊！龍山好笑，怒衝天。 少爺，你這下有麼打算？𠊎俚愛去哪位啊？ 今晡日，𠊎一定愛做一擺𠊎自家。無論仰般形，𠊎一定愛將鳳英搶到手。小，今夜三更，放火燒村。 哎呀，著火咧！遽來救火啊！ 哎呀！啊！救火！救火啊！哎呀！救火啊！哎呀！遽遽救火！遽遽！遽遽啊！遽遽啊！救火啊！哎呀！遽遽！遽遽啊！遽遽啊！救火啊！救火啊！遽去啊！該片啊！哎呀，你兜在做麼个東西啊？遽去救火，無恁樣發動來啦！哎呀，救火啊！ 愛仰結煞！ 哎呀，無創啊！愛仰結煞！哎呀，仰結煞！哎呀，村長啊！哎呀，這傷猛咧！哎呀，無辦法來滅啊！ 仰會恁樣呢？麼人恁狠心，放火燒𠊎這个村莊啊？ 村長，𠊎方才遠遠看見，該係農場个人，放个火啊！ 哈！攏出个人！ 攏出个人？難道係野狼嗎？ 哼！一定係野狼，佢忒過分咧！ 明山啊，你遽遽帶鳳英，還有所有个村民，到後山去避難啊！ 好，鳳英，你跈𠊎來，你大家跈𠊎來。 你跈等。哎呀，村長啊，這所暗啊，你自家看到了，你還毋遽兜仔走啊？哎喲，你走就來毋掣了啊，遽走啊！你兜去該片滅火，你兜去該位，快去！ 明山啊，今晡日个生活又會變成恁樣去？該野狼，佢忒過分，佢愛毋到人，硬愛生忒。𠊎這下祖父，大火焚燒，愛仰結煞啊？ 大火焚燒，全部就分火燒到恁樣，明山。你看，祖村上上下下，人心惶惶，燒得雞犬不寧，愛仰結煞？哎呀，鳳英，𠊎先帶你去到後山避難吧。 避難？仰般避難？全部就分火燒忒了呀！哎喲，阿姆哀啊！這大火摎歸隻村莊全部燒淨淨，仰會恁樣啊？阿爸，這下𠊎等愛仰結煞？這野狼，忒過分了！佢根本想愛趕盡殺絕，此仇不共戴天！𠊎一定愛尋佢算數！你兜大家跈𠊎來，同心合力，為了祖村報冤仇，跈𠊎來！明山！阿勇仔，你先渡𠊎爸去該片休息，𠊎去跈等看下咧。對啊，遽走啊！明山，跈𠊎！野狼，你也敢放火燒𠊎俚个祖村？哼，係你先對𠊎無禮，𠊎哪可能善罷甘休？哼，你還講你兜攏族人無共樣，分明就係野蠻人啊！𠊎毋係野蠻人，該只不過係分你一點點个教訓。你分明愛滅𠊎俚个祖村！今晡日，𠊎若無處死你，𠊎不善罷甘休！呵呵呵，笑死你！麼儕勝麼儕敗還毋知啊！莫講𠊎欺負你，𠊎今晡日摎你決一死戰！嘿！歡喜呀，見笑插笑，好無義，好無義。玉飛燕啊，來相見呀。情難成為好兄弟，好兄弟。 好奇怪呀！山上看山看得清啊，兩人勝負難分明，難分明。杜鵑夜郎个來討理呀，莫非書上有言語，有言語。梅山哥，該𠊎看你兩人頭下不分上下，夜郎杜鵑討理，應該係上一回救𠊎个時節，佢受傷，該就吂好。梅山哥，𠊎看，小可分佢告示就好了，千萬莫傷著佢好無？ 哼！佢今晡日做出此款事情，𠊎仰可能放他過去呢？ 毋過， 鳳儀，你就毋使管了。少爺！少爺放火來燒村莊，駐村个人死者死來傷个傷，明山不滿來怒沖沖，土人摎𠊎攏出正面來交鋒，少爺毋係無膽量，攏出營地人多勢眾，仰會知少爺發錯受傷，行路跛也跛來難停動，阿郎𠊎高山觀陣看得𠊎來心慌意亂，保護少爺來理應當。人講明槍易散，暗箭最難防。看𠊎阿郎大典，神通來大典，神通。心中發作痛難忍，血流不止淚淋淋。冰山對乾不放人，咬牙忍痛身不分。你，夜郎，你該死！捲起風浪腳步停，太好機會𠊎不留情。 對你怨恨比天高，不負雙人不留情。 無愛怪別人，愛怪怪你自己，夜郎，你該死！嘿！ 少爺，𠊎來救你咧！帶看𠊎毒藥包！ 等等！ 少爺！敢係你兜所講个心性相殘、殺身為樂个人？今晡日𠊎放火燒村莊啊，係愛分你一兜个教訓。阿龍，恁樣个做法，係𠊎教導不足。𠊎今晡日代你擋下這一箭，也係𠊎應當个。 少爺！ 發生麼个事情？ 鳳英，鳳英，鳳英！